요리하고 남은 기름 처리 방법. 기름에 빠진 감자튀김. 고소한 향에 군침 돌지만 먹고 나면 남는 건 기름 바다죠. 문제는 이 기름 아무데나 버리면 안 된다는 거. 하수구나 변기에 쓱 붓는 순간 배관 속은 끈적한 재앙이 시작되고 간과 바닥까지 오염돼요. 그래서 집에서도 간단히 처리하는 방법 알려드릴게요. 첫째, 쿠킹 오일을 접시처럼 만들어 기름을 부은 뒤 식혀서 일반 쓰레기로 버리기. 둘째, 기름 응고제를 넣어 젤리처럼 굳혀서 버리기. 셋째, 지역마다 있는 폐식용유 수거함에 넣으면 비누나 재활용 연료로 변신한답니다. 튀김은 바삭하게, 환경은 깨끗하게. 이제 기름 처리는 현명하게